Dragonfly，仲有咧就係見到喺我哋本身應該有嘅6隻艇，而家暫時咧喺線路上邊咧，只係見到有5隻艇咧去爭我哋今次賽事嘅冠軍嘅啫。咁最外檔嘅咧喺7號線度嘅就係海能達尖東龍舟隊，睇落去進入最後紅色浮標衝刺階段咧，仍然領先緊嘅就係應該7號嘅海能達尖東，仲有5線嘅 Lady Bus， 4線嘅仲有 Dragonflies 啊！好啦 ，Dragonflies 而家咧已經開始拋離係5線嘅 Lady Bus from Trinity，the Sandstorm Dragon from Hong Kong， Lane 7 the Universal Cable United Fishery Dragon Team from Hong Kong， Lane 8 we got the North Sea Dragon Association from Hong Kong，and Lane 9 we got the Barton Fun from Hong Kong。好啦，我哋而家已經進入咗我哋嘅國際女子金杯賽決賽。睇下而家暫時咧喺早段暫時帶咗出嚟嘅咧，應該都會係如無意外5線嘅九江雙精女子龍舟隊啊！但係暫時咧而家就輕咗半隻龍隊，哇！但係喺7線嘅宇宙足越嚟越用速度都幾快嘅喎，暫時而家同佢哋握住上，咁啊喺側邊中間夾住6號嘅沙石路，反而咧而家喺側邊啊